నా ఈ జీవితాన్ని 100 పేజీల పుస్తకంగా మలిస్తే అందులోని ఈ చిన్న అధ్యాయమే నా జీవితానుసారం బహుశా. ఇది నా కథ. నేను, ప్రేమగా పిలిచే మా అవ్వ, ఎప్పుడూ తోడుగా నిలిచే తమ్ముడు, ఒంటరితనాన్ని ఎదుర్కొంటున్న పిన్ని. ఇది నా కుటుంబం. మీతో పాటు నేను కూడా ఉన్నానంటూ అప్పుడే నా జీవితంలోకి అడుగుపెట్టిన టీబీ. మీరు చెప్పిన లక్షణాలు, మీ రిపోర్ట్స్, తెమడ పరీక్ష, ఎక్స్‌రే అవన్నీ చూస్తే మీకు టీబీ సోకినట్టుగా అనిపిస్తుంది. అంటువ్యాధా మేడం ఇది? ఆయన పక్కన కూర్చున్నా ఏం గాదు, ఆయన ముట్టుకున్నా ఏం గాదు, ఆయన తిన్న ప్లేట్‌లో తిన్నా ఏం గాదు. అంటువ్యాధే గానీ దానికి తగిన మందులు, సూచనలు పాటిస్తే టీబీని అరికట్టవచ్చు. వింటున్నావా? నేను మందులు రాసిస్తాను. దాని ప్రకారమే వాడండి. నీకు రావద్దని చెప్పినా కదరా అంటే రోగం కాటికి వదిలేదే వదిలేదు. పిన్ని, ఎవరు? నేను రాజును పిన్ని. లోపలికి రాకు రాజు, నాకు టీబీ వచ్చింది. నేను కాకపోతే ఇంకెవరు వస్తారు పిన్ని? వద్దు రాజు, మళ్ళీ నీకు అంటుకుంటే ఎట్లా? నువ్వింకా ఆ భ్రమలోనే ఉన్నావా పిన్ని? ఇది అంటువ్యాధే, కానీ భయపడకు పిన్ని, నీకు మేమున్నాం. పోయొస్తా పిన్ని. నన్ను క్షమించు రాజు. ఇందులో నీ తప్పేం లేదు పిన్ని. టీబీ గురించి అవగాహన లేని చాలామంది ఇలానే అనుకుంటున్నారు. ధైర్యంగా ఉండు పిన్ని, నువ్వు తప్పకుండా కోలుకుంటావు. వాస్తవాలను గ్రహించకపోయినా పర్లేదు, అపోహలను మాత్రం వ్యాపించకండి. టీబీ ప్రమాదకరమే, కానీ అన్ని సందర్భాల్లో కాదు. మన ప్రవర్తన ద్వారా సమాజాన్ని బలంగా మారుస్తున్నామా, బలహీనంగా మారుస్తున్నామా అనేది మన చేతుల్లోనే ఉంది. ఆలోచించండి ఒక్క క్షణం. టీబీ నిర్మూలనకై నేను నడుస్తున్నాను. మీరు నాతో నడుస్తారా? దేశ సరిహద్దుల వరకు.